హరే కృష్ణ మాతాజీ. మాతాజీ నమస్తే అండి. హరే కృష్ణ మాతాజీ. అది ఇప్పుడు మీరు క్లాస్ అంతా అయ్యాక క్విజ్ పెడుతున్నారు కదా, అది ఎట్లా అప్లై చేయాలో తెలియట్లేదండి. అంటే లాస్ట్ లో మాతాజీ హరే కృష్ణ మాతాజీ, లాస్ట్ లో లెసన్ అయిన తర్వాత చూపిస్తాను మాతాజీ. అది ఓకేనా, చెప్తాను. క్లాసెస్ అలాగే మీరు అప్పుడు తప్పనిసరిగా అడగండి మాతాజీ, నేను చెప్తాను. ఓకేనా. నమస్తే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. కళ్యాణి మాతాజీ మీరు కో-హోస్ట్. ఓకే మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది 6వ అధ్యాయం, ఆత్మ సంయమ యోగము, ధ్యాన యోగము అని కూడా ఈ అధ్యాయానికి పేరు. ఆత్మ సంయమ, ఆత్మను అర్థం చేసుకునేటటువంటి యోగము, ఆత్మానుభూతికి తెచ్చుకోగలిగిన యోగం. అని అన్ని యోగాలు, భక్తి యోగమైన, కర్మయోగమైన, మరి జ్ఞాన యోగమైన, ఇందులో అష్టాంగ యోగం చూస్తాం అన్నమాట. అన్ని ఆత్మానుభూతికి మార్గాలే, అయితే ఇందులో అష్టాంగ యోగం చూస్తాం. సో ఆత్మ సంయమ యోగము లేదా ధ్యాన యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర్ భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ ఆత్మ సంయమ యోగము ఏమిటి అన్నది ఈరోజు చూద్దాము. మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. శ్రీ భగవాను వాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః ససన్యాసీ చ యోగీ చ న నిరగ్ని న చ క్రియః. అనాశ్రిత కర్మఫలం, కర్మఫలాలను, ఆశ్రితకి ఆపోజిట్ అనాశ్రిత అన్నమాట. ఆశ్రిత అంటే ఆశ్రయించటం, అనాశ్రిత అంటే ఆశ్రయించకుండా ఉండటం అని. కర్మఫలాలను ఆశ్రయించకుండా అంటే, ఆశ్రయించడం అంటే ఇక్కడ అర్థం ఏమిటి? కోరుకోకుండా, అంటే కోరుకోకుండా వాటి మీద అపేక్ష లేకుండా ఉండటం. సో కర్మఫలాలను ఆశించకుండా అని ఈజీగా చెప్పుకోవాలంటే, కర్మఫలాలు ఆశించకుండా ఎవరైతే కార్యం కర్మ పనులు, కామ్య కర్మలు కరోతి యః చేస్తారో, సో కర్మఫలాలను ఆశించకుండా ఎవరైతే కర్మలు చేస్తారో, కరోతి చేస్తారో, స అతను సన్యాసి, చ మరియు యోగి చ యోగి కూడా అని చెప్తున్నారు అన్నమాట. సో కర్మఫలాలను ఆశ్రయించకుండా కర్మలు చేసే వాళ్ళు నిజమైన సన్యాసులు, నిజమైన యోగులు. అంతేకాని ననిరగ్ని నచ క్రియ, ఏదో ఈ అగ్నిహోత్రాది కర్మలు ఇట్లాంటివి అన్ని మానివేసినంత మాత్రాన వాళ్ళు సన్యాసులు అవ్వరు అని చెప్పి ఇక్కడ మనకి ఈ శ్లోకంలో భగవంతుడు చాలా క్లియర్గా చెప్తున్నారు.
సన్యాసి అంటే అన్ని వదిలేసి వెళ్ళిన వాళ్ళనే సన్యాసి అని అనరు. ఎవరైతే కర్మఫలాలను ఆశించకుండా ఇలా పనిచేస్తారో వాళ్ళు సన్యాసులు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో నిజంగా కర్మయోగాన్ని అలా చేయగలిగిన వాడు కూడా సన్యాసి అని ఇక్కడ మనకు అర్థమవుతుంది. ఇకపోతే మనకి మనస్సు అనేది ఒకటి ఉంది. మనం ఇందులో చూసాము, ఈ గుర్రాలు 5 ఇంద్రియాలు అని, ఏది కళ్ళు, ముక్కు, చెవి, నోరు, చర్మం ఇవన్నీ కనిపిస్తున్నాయి. ఈ 5 గుర్రాలు మనల్ని ప్రలోభ పెడుతూ ఇష్టం వచ్చినట్లు అన్ని దిక్కులకి లాక్కు వెళ్ళిపోవాలని చూస్తూ ఉంటాయి. అయితే ఈ మనస్సు అనేది కళ్ళెం, పాపం ఇవి ఎటు లాక్కు వెళ్తే అటు వెళ్ళిపోయే ప్రమాదం ఉంది ఆ మనస్సుకు. కానీ వెనకాల ఉన్న బుద్ధి అనే ఈ సారథి వెనక్కి లాగుతూ అటు కాదు మనస, మనం ఇటు వెళ్ళాలి, అది తప్పు మార్గం అని చెప్తుంది. సో అది విన్నప్పుడు బుద్ధి మాట, మరి మనస్సు అనేది మనకి ఈ లోపల ఉన్నది, ఈ వెనక ఉన్నది ఆత్మ. ఆత్మ సాక్షిభూతం, సచ్చిత్తానంద స్వరూపం. ఈ మనకు ఉండే బాధలు, కలవరాలు, కోపాలు, కోరికలు, ఈర్ష్యలు, అసూయలు, దుఃఖాలు అన్నీ కూడా మానసికంగానే మనం అనుభవిస్తున్నాం. మనలో ఉన్న నిజమైన ఈ ఆత్మకు అవేవి కూడా అంటవు. అది నిత్యమైనది, సత్యమైనది, స్వచ్ఛమైనది. దాని యొక్క స్వభావమే నిత్యానందం. కాబట్టి మనలోనే ఉంది, కానీ మనం దాన్ని ఏమాత్రం ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం, ఫీల్ అవ్వలేకపోతున్నాం. ఎందుకు అంటే మనం ఈ కోరిక వల్ల మనం ఈ బాహ్య ప్రపంచం ఇక్కడే ఉంటున్నాం. ఈ ఇంద్రియ ప్రలోభాలు, మనసటు వెళ్ళిపోవటం, బుద్ధి వలాగటం, ఒక్కొక్కసారి బుద్ధి మాట వింటున్నాం, ఒక్కొక్కసారి బుద్ధిని కూడా చెడు మార్గంలో బలవంతానిటే అవి విపరీతంగా మనల్ని లాక్కు వెళ్ళినప్పుడు, అంటే గుర్రాలు విపరీతంగా లాక్కు వెళ్తున్నాయంటే అర్థం ఏమిటి? ఇక్కడ అంతగా మనం అట్రాక్ట్ అయిపోతున్నాం అన్నమాట ఈ భౌతిక ప్రపంచపు విషయాలకు. సో విషయ సుఖాలు అంటారు. విషయాలు అంటే డీపర్ మీనింగ్ అది. మామూలుగా ఏమిటి విషయాలు అంటాం, ఏమిటి వార్తలు, ఏమిటి న్యూస్, ఈ విషయం ఏమిటి, ఆ సంగతి ఏమిటి, ఈ సంగతి ఏమిటి అనేది మీనింగ్ విషయానికి. కానీ ఇక్కడ విషయాలు అంటే ఇంద్రియ విషయాలు, అంటే విషయ ప్రభావం అంటే ఏమిటంటే ఇవి చూపించేటటువంటి ఈ వస్తువులన్నీ విషయాలు అవుతాయి. అంటే ఈ శబ్దరూప స్పర్శ రసగంధాలు అవి ఇంద్రియాల యొక్క శక్తులు. సో మరి శబ్దమేమో చెవికి శక్తి, రూపమేమో కంటికి శక్తి, రసం అంటే మరి అది నోటికి శక్తి, రుచి చూడటం రసం అంటే. అలా గంధం అంటే వాసన ఏమో ముక్కుకు ఉండేటటువంటి పవర్. సో ఇవన్నీ, ఈ పవర్ తో మనం ఏం చూస్తున్నాము? మనకు రకరకాల విషయాలు ఈ ప్రపంచంలో ఉండేవన్నీ అవి మనకు తీసుకొచ్చి అందిస్తున్నాయి. ముక్కు వాసనలన్నీ, పూలు చూస్తే వాసన, ఫుడ్ చూస్తే వాసన, ఈ వాసనలన్నీ ముక్కు అందిస్తోంది. దానిని బట్టి మైండ్ రియాక్ట్ అవుతోంది. సో అందుకని విషయాలు అంటే ఇంద్రియాలు గ్రహించే విషయాలు. ఇంద్రియ విషయాలు అంటే ఇవన్నమాట, ఇంద్రియాలు గ్రహించేటటువంటి విషయాలు. సో ఈ విషయాలన్నీ మనల్ని ఎప్పుడైతే ఈ విషయాల పట్ల మనం విపరీతంగా అట్రాక్ట్ అయిపోతామో అప్పుడు ఇక అవి ఎటు లాక్కు వెళ్తే అటు వెళ్ళిపోతాం. ఇది కాదు, మనకి ఇది బాగుంది, అందంగా ఉంది, బానే ఉంది, కానీ ఇది మన బడ్జెట్ కి మించింది, ఇప్పుడు మనకు వద్దు, ఇది కొన్నామంటే ఇప్పుడు మనం ట్రబుల్లో పడతాం అని ఎప్పుడైతే మనం మనస్సును కట్టడి చేసుకోగలుగుతామో, బుద్ధి చెప్పినప్పుడు విని, అప్పుడు మనకు మైండ్ మరి చెప్పిన మాట వింటుంది. సో మైండ్ అనేది ఇటు వెళ్ళొచ్చు, అటు వెళ్ళొచ్చు, అంటే తప్పు మార్గంలోనూ వెళ్ళొచ్చు, రైట్ మార్గంలోనూ వెళ్ళొచ్చు. మనస్సు మనిషికి శత్రువా మిత్రుడా అనే క్వశ్చన్ వచ్చినప్పుడు, అంటే మైండ్ మనకు ఒక శత్రువుగాను తయారవ్వచ్చు, ఒక మిత్రుడుగాను తయారవ్వచ్చు. ఎప్పుడు జరుగుతుంది అది అంటే బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః. అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సును జయించిన వాడికి ఏనాత్మవాత్మనై జితః అంటే జయించడం. మనస్సును ఎవరైతే జయిస్తారో వాడికి బంధురాత్మాత్మనస్తస్య, మనస్సే బంధువు లాంటిది అని చెప్తున్నారు. ఇప్పుడు మిత్రుడు అన్నమాట. కానీ అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. కానీ అలా ఎవరైతే దీనిని కంట్రోల్ చేయలేరో మనస్సును,
వాళ్ళకది శత్రువులాగా పనిచేస్తుంది. వర్తేతాత్మైవ అంటే బిహేవ్ చేస్తుంది శత్రువులాగా అని చెప్పి చెప్తున్నారనమాట. ఎవరైతే ఈ మనస్సును కంట్రోల్ చేయగలుగుతారో, జయించగలుగుతారో, అప్పుడు మనస్సు మనకు ఫ్రెండ్ అవుతుంది. అంటే టేమ్ చేయాలి. పులిని చూడండి, మనం టేమ్ చేస్తే అది చెప్పినట్టు వింటుంది. అది గనక టేమ్ చేయలేకపోతే మరి అదే మన మీద ఎదురు తిరుగుతుంది. సో ఈ మనస్సు కూడా మనం దానిని జయించగలిగితే మన మాట వింటుంది, మనం చెప్పినట్లు వింటుంది, అంటే బుద్ధి చెప్పినట్లు వింటుంది. వినకపోతే, మనం జయించలేకపోతే, అంటే ఈ ఇంద్రియ ప్రలాభాల్లో పడి బుద్ధి చెప్తున్నా వినకుండా మనం బుద్ధిని కూడా పెడమార్గాన్ని పట్టించినట్లయితే మరి అది మనకి శత్రువులాగా తయారవుతుంది. ఎందుకు? చెడు మార్గంలోకి వెళ్ళి చెడు చాయిసెస్ చేసుకుంటాం కాబట్టి మనస్సును జయించగలిగిన వాళ్ళకి మిత్రుడవుతుంది మనస్సు. వాళ్ళు మరి సరి అయిన మార్గాన్ని అనుసరిస్తారు, ప్రగతిశీల ఆరోగ్యకరమైన చాయిసెస్, ఎంపికలు, సరి అయిన ఎంపికలు చేసుకుంటారు, తప్పుదారిలోకి వెళ్ళరు, ఇంద్రియ భోగాన్ని నుండి వైరాగ్యాన్ని పొందుతారు, కనిపించినవన్నీ కావాలని కోరుకుంటూ కూర్చోరు. ఇది మనకు అవసరమా లేదా, ఎంతవరకు మన జీవితానికి అవసరమైన కోరికలను లిమిట్ చేసుకోగలుగుతాం. ఫలితం ఏమిటి అంటే మరి ఔన్నత్యం, మరి ఆధ్యాత్మిక మార్గంలో ఔన్నత్యము, స్వేచ్ఛ. స్వేచ్ఛ అంటే ఎక్కడి నుంచి స్వేచ్ఛ? జనన మరణ చక్రం నుంచి విడుదల, మోక్షం అన్నమాట. అంటే ఒక్క కోరికను కంట్రోల్ చేసుకోవటంతో అవ్వదు, కానీ ఆ ఒక్క కోరికను కంట్రోల్ చేసుకోవటంతోనే మొదలు, అదే సాధన. స్లోగా ఆ మార్గంలో మనం అదే మార్గంలో స్థిరంగా ఉండటానికి ప్రయత్నిస్తూ, రెండోసారి కంట్రోల్ చేసుకోలేకపోయినా మళ్ళీ కనీసం మూడోసారి మళ్ళీ ట్రై చేయటం, ఆ మార్గంలోనే ఉండటానికి ప్రయత్నించినప్పుడు తప్పనిసరిగా స్వేచ్ఛ, ఔన్నత్యం వస్తుంది. ఆ తర్వాత అదే మనం కంట్రోల్ చేసుకోలేదనుకోండి మనస్సును, అది ఏది చెప్తే అది ఆ డైరెక్షన్ లో వెళ్ళాలని చూసినప్పుడు ఏమవుతుంది? కామం, కోపం, దురాశ ఇలాంటి పాపపు చర్యలన్నీ అనుసరిస్తుంది. కావలసినవన్నీ కోరికలు తీర్చుకోవాల్సిందే అని మనం అనుకున్నప్పుడు, ఇది చిన్న ఎగ్జాంపుల్. ఏది మనకు అది కావాలి ఇది కావాలి అనిపించినప్పుడు కొనుక్కోకుండా ఆపగలుగుతాం. ఇలా కోరిక అనేది రకరకాలుగా ఉంటుంది. నన్ను అందరూ మెచ్చుకోవాలి, వీళ్ళందరూ నన్ను మంచివాళ్ళు అనాలి అనేటటువంటి ఒక కోరిక. తద్వారా ఆ కోరికతో వాళ్ళు మంచివాళ్ళు కాదు, నేనే మంచివాడిని, నేనే మీకు హెల్ప్ చేస్తున్నాను, అవతల వాళ్ళు చేయలేదు, ఇలాంటి రకరకాల మెంటాలిటీస్ డెవలప్ అవుతున్నాయి. ఎందుకు అంటే ఆ కోరిక మంచి అనిపించుకోవాలి అనే కోరికతో కూడా ఒక్కొక్కసారి ఇలా. సో ఆ కోరిక కూడా తప్పుదో పట్టిస్తుంది. నువ్వు న్యాచురల్ గా సహజంగా మంచిగా ఉండటం కాకుండా ఆ కోరిక అనేది నీకుందనమాట. సో ఇది ఒక రకమైన ఎగ్జాంపుల్. ఇవన్నీ జస్ట్ డిఫరెంట్ ఎగ్జాంపుల్స్ కోరిక అన్న దానికి. సో ఈ కోరిక అనేది ఉన్నప్పుడు కామము, న్యాచురలీ కోపాలు, దురాశలు, దుఃఖాలు ఇవన్నీ కూడా ఇలాంటి పాపపు మార్గాన్ని ఫాలో అయిపోవటం జరుగుతుంది మనం. సో తద్వారా చిరాకు, ఆందోళన, మనం అనుకున్నది అవ్వలేదనుకోండి ఇంకా కోపం వచ్చేస్తుంది, చిరాకు వచ్చేస్తుంది, అవ్వదేమో అనే ఆందోళన వచ్చేస్తుంది. ఇవన్నీ కూడా మనిషికి తగ్గ గుణాలు కాదు. ఇవి ఉన్నప్పుడు మనం ఆత్మానుభూతి అనేది ఏనాటికి పొందలేమని చెప్తున్నారు. ఇంద్రియ భోగంపై మమకారం. మరి ఈ పైకి అందరూ ఈ కోరికలు తీర్చుకునే ఆకర్షణలో పడిపోయాము అంటే ఇదే పర్మనెంట్ అనుకుంటున్నాము కంటి ముందు. ఇది మనల్ని ఏ రకంగా ఈ జనన మరణ చక్రంలో పడేస్తుంది. ఎంత ఆకర్షణ ఎక్కువగా ఉంటే వీటి పట్ల అంతగా చిక్కుకుపోతున్నాం అన్నమాట మనం. ఫలితం ఏమిటి అంటే మరి పతనం, బంధనం. ఫస్ట్ బంధనాలు చుట్టుకుంటాయి, బంధనాలకు తగ్గట్టుగా మళ్ళీ ఇందులోనే ఈ జనన మరణ చక్రంలోనే ఉంటూ ఉంటాము. సో అది ఇక్కడ అర్థం. సో మనసు మన ఒక ఎనిమిగా కూడా, మనకు ఒక శత్రువులాగాను తయారవ్వచ్చు, మిత్రులాగా మనం చెప్పినట్టు కూడా వింటుంది అని చెప్పి చెప్తున్నారు. ఈ మనస్సు అనేది ఒక అగ్ని లాంటిది అనమాట. అది కంట్రోల్ చేస్తే మంచికే ఉపయోగపడుతుంది. చూడండి, మరి రాకెట్ ఎగరవేయొచ్చు, ఎయిర్ప్లేన్స్ ఇవన్నీ కూడా దాని శక్తితో వెళ్తున్నాయి. అదే మరి దహనం కూడా చేసేస్తుంది సరి అయిన మార్గంలో లేకపోతే. సో మనస్సు కూడా అలాంటిది అని చెప్తున్నారు.
జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచనః. సో జ్ఞాన విజ్ఞానంతో ఎవరైతే తృప్తి పడతారో వాళ్ళు విజితేంద్రియులు. వాళ్ళు ఈ ఆత్మానుభూతిని ఇంద్రియాలను నిగ్రహించగలిగిన వాళ్ళు. ఈ జ్ఞాన విజ్ఞానంతో సంతుష్టుడయ్యి వీళ్ళంతా కూడా యోగులు ఇంద్రియాలను కంట్రోల్ చేసుకొని జ్ఞానము విజ్ఞానంతో తృప్తి పడతారు. విజ్ఞానానికి జ్ఞానానికి ఉన్న డిఫరెన్స్ ఏమిటి అంటే, జ్ఞానం అంటే నాలెడ్జ్, విజ్ఞానము అంటే ప్రాక్టికల్ గా ఆ నాలెడ్జ్ ని ఎక్స్పీరియన్స్ చేయడం. సో ఈ జ్ఞాన విజ్ఞానాలతో సంతుష్టుడైనప్పుడు ఈ ఆత్మానుభవంలో నెలకొన్న యోగిగా పిలువబడతాడు. అంటే విజితేంద్రియుడు అతను, అది ముఖ్యం ఇక్కడ. అంటే ఈ విజితేంద్రియుడు అంటే ఇంద్రియాలను జయించాడనమాట. సో అంటే సెన్సెస్ ఎలా చెప్తే అలా వినడం లేదు, అతను కంట్రోల్ చేసుకోగలుగుతున్నాడు. అప్పుడు అతనికి ఆ జ్ఞాన విజ్ఞానం వచ్చింది. ఎప్పుడైతే సెన్సెస్ ని కంట్రోల్ చేసుకుంటామో అప్పుడే మనకు జ్ఞానము వచ్చినట్లు లెక్క. ఆ జ్ఞానంతో అతను విజ్ఞానం అంటే ప్రాక్టికల్ గా ఎక్స్పీరియన్స్ చేయటం. జ్ఞానం అంటే థియరిటికల్ అనుకోండి, థియరీ ప్రాక్టీస్. మనకు కూడా కొన్ని విషయాలు తెలుసు, కానీ ఆత్మానుభూతి అంటున్నారే తెలుసుకున్నాము థియరిటికల్ గా, కానీ ప్రాక్టికల్ గా మనం దాన్ని అదేమిటో మనకి తెలియదు, ఆ సచ్చిదానంద తత్వం. సో ప్రాక్టికల్ గా తెలుసుకున్న వాళ్ళు విజ్ఞానవంతులు. సో ఈ ఇంద్రియాలను జయించి వాళ్ళు జ్ఞానాన్ని విజ్ఞానాన్ని సంపాదించి ఆ జ్ఞానంతో తృప్తిలో ఉంటారు, పూర్తిగా సంతుష్టులు అవుతారు. యుక్త ఇత్యుచ్యతే యోగి. ఆ యోగి ఇలాంటి యోగంలో ఎప్పుడు నెలకొని ఆత్మనిగ్రహంతో సమలోష్టాశ్మ కాంచన అంటే మట్టిని, రాయిని, బంగారాన్ని అన్నిటినీ కూడా సమంగా చూసే స్థితికి వస్తారు. ఎప్పుడైతే మరి ఇంకా వాళ్ళ కోరికలే లేనప్పుడు, ఇంద్రియాలను జయించినప్పుడు వాళ్ళకి ఏది చూసినా ఒకేలాగా ఉంటుంది. మనం అంటే మరి బంగారం చూస్తే అమ్మో అనుకుంటాం, మట్టి అంటే మనకి ఇది పనికిరాదు అనుకుంటాం. ఎందుకు? మనం ప్రతిదీ విలువ ఇచ్చి చూస్తున్నాం కాబట్టి. వాళ్లకు ఏ కోరిక లేదు కాబట్టి వాళ్ళకి సమస్తము సమానమే అనేది ఒక ఎగ్జాంపుల్ గా ఇక్కడ భగవంతుడే ఈ ఎగ్జాంపుల్ ఇచ్చారు. సో మనిషి ఎప్పుడైతే తను పొందిన జ్ఞాన విజ్ఞానాల యొక్క విచక్షణతో పూర్తిగా తృప్తిగా సంతోషంగా ఉంటూ ఆత్మానుభూతిలో నెలకొన్నప్పుడు, ఈ ఇంద్రియాలను జయించి ఆ స్థితికి రాగలిగినప్పుడు అతడు దివ్యత్వంలో ఉండి ఈ యోగంలో అతను సంతుష్టుడై ఉంటూ అతను మట్టి, రాయి, బంగారాలన్నిటినీ కూడా సమంగా చూస్తాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇప్పుడు అష్టాంగ యోగం అంటే ఏంటి అన్నది చూద్దాం. సో ఇక్కడ రకరకాల మార్గాలు చెప్పారు. కర్మయోగ మార్గం చూసాము. ఇప్పుడు అష్టాంగ యోగ మార్గంలో ఆత్మానుభూతిని ఎలా పొందొచ్చు. సరే, యోగా అంటే భగవంతుడితో సంబంధం పెట్టుకోవడం అనేది చూసాం. కర్మయోగం ద్వారా, జ్ఞానయోగం ద్వారా, అష్టాంగ యోగం ద్వారా, భక్తి యోగం ద్వారా ఇన్ని మార్గాలు ఇచ్చారు భగవంతుడు. మీకు ఏది సూట్ అయితే అది ఎన్నుకోండి అని చెప్పి. సో ఇక్కడ కర్మయోగం ఆల్రెడీ చూసాం. ఇప్పుడు అష్టాంగ యోగం చూద్దాం. సో నెక్స్ట్ చాప్టర్ నుంచి భక్తి యోగం చూస్తాం. సో ఇక్కడ అష్టాంగ యోగము అంటే ఏమిటి అంటే, అష్ట అంటే 8, యోగము కనెక్షన్, 8 అంగాలతో కనెక్షన్ పెట్టుకోవడం అన్నమాట. సో సమాధి ఇందులో లాస్ట్ స్టేజ్. ఫస్ట్ స్టేజ్ యమ అంటే మనం ఎక్స్టర్నల్ గా డిసిప్లిన్డ్ గా ఉంటూ చేయవలసిన పనులు. అది సెకండ్ ఏమిటంటే నియమం, అంటే ఏది చెయ్యకూడదు, ఏవి చెయ్యాలో యమ, చెయ్యవలసిన పనులు, ఏది చెయ్యకూడదో అది నియమం. ఆసనం ఎలా కూర్చోవాలో ఆ పాస్చర్ అన్నమాట, కూర్చునే పద్ధతి. ప్రాణాయామ అంటే బ్రెత్, అంటే ఊపిరిని, మన యొక్క ఊపిరిని కంట్రోల్ గా తీసుకోవటము. ఇష్టం వచ్చినట్టు పీల్చడం కాదు, పద్ధతిగా ఉందన్నమాట. ఈ అష్టాంగ యోగంలో ఊపిరి కూడా ఒక పద్ధతిగా తీసుకోవాలి. ప్రత్యాహారము, ఆహారం అనగానే ఓన్లీ ఫుడ్ అనుకుంటాం మనం. ఇక్కడ ప్రతి ఆహారం అంటే మన యొక్క ఇంద్రియాలను కంట్రోల్ చేసుకోగలుగుతాం. విత్డ్రావల్ ఆఫ్ సెన్సెస్ అంటే ఏమిటంటే ఈ ఇంద్రియాలను
మనం వెనక్కి లాగటం, విత్డ్రావల్ అంటే వెనక్కి లాగటం అంటే అర్థం ఏమిటి? అవి ఏమన్నా చూపించినా మనం ఎఫెక్ట్ అవ్వకుండా ఉండగలగటము అని అర్థం. సో ఆహారం అనే మాట ఎందుకు వచ్చింది ఇక్కడ? ఫుడ్ అనే, ఫుడ్ సరే ఇంద్రియ నోటికి ఫుడ్డే ఆహారం, కానీ మరి ముక్కుకి ఏమిటి ఆహారం? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. ముక్కుకు ఆహారం ఏమిటి? చెవులకు ఆహారం ఏమిటి? సో అది ప్రత్యాహారం చెప్పగలిగితే మీరు చాట్ బాక్స్ లో దయచేసి టైప్ చేయండి. నెక్స్ట్ స్టేజ్ ఈ సెన్సెస్ ని కంట్రోల్ చేసుకున్న తర్వాత నెక్స్ట్ స్టేజ్ ఏమిటి అంటే ధారణ, అంటే కాన్సన్ట్రేషన్ అన్నమాట. ఆ కాన్సన్ట్రేషన్ ఫోకస్ ఉండాలన్నమాట. ఫోకస్ లేనిదే ఏ పని చేయలేం. సో ఆ నెక్స్ట్ స్టేజ్ ఫోకస్ దేని మీద? భగవంతుణ్ణి తలుచుకుంటూ ఉండాలి. సో వెరీ గుడ్, కరెక్ట్ గా చెప్పింది. ముక్కుకు వాసన సుమన్ ప్రభుజీ చెప్తున్నారు. హారిక మాతాజీ ముక్కుకు స్మెల్, వెరీ గుడ్. చంద్రశేఖర్ ప్రభుజీ బ్రెత్ ఆటోమేటిక్, మనం కంట్రోల్ చేసుకున్న ఇంద్రియాలను ఊపిరి పీల్చకుండా ఆపం కదా. ఇంద్రియాల కంట్రోల్, బ్రెత్ అనేది ఆటోమేటిక్. మనం కంట్రోల్ చేసుకున్న, అది కొన్ని ప్రాణాయామాల్లో బంద్ చేసినా ఎంతసేపు చేస్తాం, దానికి నిర్ణీత సమయం ఉంది. కానీ బ్రెత్ పర్మనెంట్ గా అయిపోవడం అనేది ఉండదు, అన్లెస్ మనిషి పోతే తప్పితే. కాబట్టి దానికి ఆహారం ఏమిటి అంటే ముక్కుకు అంటే ఆహారం అంటే నోటికి ఆహారం ఏమిటి? రుచి. ఆహారం నోరుకు అక్కర్లా, ఆహారం శరీరం పనిచేయడానికి కావాలి. కానీ నోరు గ్రహించేది ఏమిటి అంటే ఆహారం ద్వారా రుచిని గ్రహిస్తోంది. అలాగే ముక్కు స్మెల్, కరెక్ట్ ఆన్సర్. వాసనను మన మైండ్కి వాసన ఇలా ఉంటుంది అని చెప్పేది ముక్కు అన్నమాట. సో లక్ష్మీ మాతాజీ చెప్తున్నారు, హారిక మాతాజీ, సుమన్ ప్రభుజీ, శ్రీకల్పన మాతాజీ, దేవి మాతాజీ అందరూ చెప్పారు. హారిక మాతాజీ చెవులకు ఏమిటి ఆహారం అంటే వినడం అంటే శబ్దం, శబ్దము ఆహారం అన్నమాట. సత్యప్రియ మాతాజీ శ్వాస ముక్కుకి ఆహారం, ఇది కూడా బ్రెత్ అని వచ్చింది. ముక్కుకు వాసన ఆహారం. హిమబిందు మాతాజీ సెన్స్ ఆఫ్ స్మెల్, ఫర్ ఇయర్స్ సౌండ్, వెరీ గుడ్. చెవులకేమో శబ్దము, ముక్కుకేమో వాసనలు. అంటే వాసననే గంధ అని అంటారు అనమాట. సో ఈ మాట టైప్ చేస్తాను, మీరు ఎవరైనా మీరు కావాలంటే నోట్ చేసుకోండి. శబ్ద రూప స్పర్శ రస గంధ, ఇది మన ఇంద్రియాలకు ఆహారాలు. శబ్ద రూప స్పర్శ రసగంధాలు. సో శబ్దం అంటే సౌండ్, చెవుకి ఆహారం. రూపం అంటే కంటికి కనిపించే ఫామ్, ఆకారం, అది కంటికి ఆహారం. స్పర్శ చేతికి అంటే చర్మానికి. స్పర్శాజ్ఞానం, ఇది వేడిగా ఉందా, చల్లగా ఉందా, గరుగ్గా ఉందా, గట్టిగా ఉందా, మెత్తగా ఉందా, ఆ స్పర్శాజ్ఞానం మన చర్మానికి ఆహారం. రస అంటే రుచి, నోటికి ఏది తగిలిన రుచి తెలుసుకునేటటువంటిది, ఆ రుచే నోటికి ఆహారం. గంధ అంటే ముక్కు, వాసన దేనికి ఆహారం? ముక్కుకు ఆహారం. సో ఈ మాట గుర్తుంచుకుంటే ఈ సంస్కృత పదం శబ్ద రూప స్పర్శ రస గంధాలు, ఇవి మన ఇంద్రియాలకు ఉన్నటువంటి పవర్స్ అన్నమాట. వీటిని ఈ పవర్తో మన మనస్సును అవి లాక్కు వెళ్ళిపోవాలని చూస్తున్నాయి ఈ ప్రలోభాల వైపుకు. సో ఎవరైతే ఈ ఇంద్రియాలను, ఈ ఆహారాలను ఈ కంట్రోల్ చేసుకోగలుగుతారో, సో మరి మనకు వద్దు అనుకున్నప్పుడు కొన్ని తినకుండా ఉంటాం, కానీ మైండ్ దాని మీదకే వెళ్తూ ఉంటుంది అనుకోండి, ఆ మైండ్ను కూడా కంట్రోల్ చేసుకోవటం నిజమైన విత్డ్రావల్ అన్నమాట. ముందు శారీరకంగా కంట్రోల్ చేసుకుని ఆ తర్వాత మానసికంగా కూడా కంట్రోల్ చేసుకోవాలి. సో ప్రత్యాహార అన్న మాటకు అర్థం, అంటే ఒట్టి ఆహారం అంటే ఫుడ్ అని అనుకోవద్దు. ఈ శబ్దరూప స్పర్శ రసగంధాలన్నీ ఆయా ఇంద్రియాలకు ఇవి ఆహారాలే. చెవుకేమో శబ్దం ఆహారం, ముక్కుకేమో వాసన ఆహారం, మరి నోటికేమో రుచి ఆహారం, కంటికి రూపం ఆహారం, చర్మానికి మరి స్పర్శ ఆహారం. కాబట్టి ఈ ఆహారాల నుంచి
విత్డ్రా అవటం అంటే ఏమిటంటే వాటి యొక్క ప్రలోభాలకు గురి కాకుండా ఉండటాన్ని ప్రాక్టీస్ చేయాలి ప్రత్యాహారంలో. అప్పుడు మరి కాన్సన్ట్రేట్ చేయగలుగుతాం, అంతే కదా. మరి ఉదాహరణకి ఒక సినిమా చూస్తున్నాం, లేదా టీవీలో మనకి ఇష్టమైన షో ఏదో చూస్తున్నాం. చూసినప్పుడు పక్కన వాళ్ళు ఏదో మాట్లాడుతూ ఉంటారు, మనకి ఏమీ వినిపించదు, మనకు ఆ సినిమాలో డైలాగ్సే వినిపిస్తూ ఉంటాయి. వాళ్ళు మన భుజం పట్టూపి ఏమిటి చెప్పండి, మరి ఇది అడిగాను, ఏమిటి నీ సమాధానం అంటే వెంటనే మనం తిరిగి ఏమిటంటున్నారు, నాకు వినపడలేదు, మళ్ళీ చెప్పండి అంటాం. ఎందుకు? వాళ్ళు చెప్పారు, సౌండ్ వచ్చింది, మన చెవులకు వెళ్ళింది, కానీ మన మైండ్ దాన్ని వదిలేసింది అనమాట. అసలు స్వీకరించలే, ఆ సౌండ్ లో అర్థం కూడా గ్రహించలేనంత కాన్సన్ట్రేషన్ మనకి ఈ పక్క ఉన్నది. అంటే మన కాన్సన్ట్రేషన్ పవర్ ఉంది, అయితే రాంగ్ వాటి మీద ఉంటుంది అనమాట. అదే కాన్సన్ట్రేషన్ పవర్, అలాంటి కాన్సన్ట్రేషన్ పవర్ని మరి ఆ టైంలో మనం ఇంద్రియాల్ని, ఆ చెవు సప్లై చేసిన సౌండ్ని మన మైండ్ ఏమాత్రం తీసుకోలేదు, వదిలేసింది. ఎందుకు? మైండ్ దీని మీద ఉంది కాబట్టి. అలాగే మైండ్ని అంత గాఢంగా భగవంతుడి మీద పెట్టగలిగిన వాళ్ళు పక్కన సౌండ్లు వచ్చినా కూడా వాళ్లకు వినపడవు. ఆ సౌండ్లు, కంటికి రూపాలు కనపడకుండా ఉంటే ఇంకా మనకి ఆ స్టేజ్ ఎలా వస్తుందో అనుకుంటాం. మరి ఈవెన్ కన్ను ఒక్కొక్కసారి చూస్తూ ఉంటాము, ఏం జరుగుతుందో మన మైండ్ లో రిజిస్టర్ అవ్వదు. ఎందుకు? మన బుర్ర ఎక్కడో ఉంటుంది కాబట్టి. ఇదేమిటో చూసావంటే ఏది నేను గమనించలేదే అంటాం. ఎందుకు? మన మైండ్ ఆ టైంలో ఇంకెక్కడో ఉంది కాబట్టి. సో మనం కాన్సన్ట్రేషన్ దేని మీద ఉంటే మైండ్ ఎప్పుడు దాని మీద ఉంటుంది. అప్పుడు ఇంద్రియాలు ఏది చెప్పినా మన బుర్రలోకి అది వెళ్ళదు, ఎందుకంటే మైండ్ ఆల్రెడీ ఇంకో దాని మీద స్థిరంగా నిలిచి ఉందన్నమాట. అదే కాన్సన్ట్రేషన్. సో ఆ కాన్సన్ట్రేషన్ వచ్చినప్పుడు ఫైనల్ గా ఆ మెడిటేషన్ అనే ధ్యాన స్థితికి వెళ్ళగలుగుతాం. సో ధ్యానానికి కాన్సన్ట్రేషన్ కి తేడా ఏమిటి? కాన్సన్ట్రేట్ చేసినంతసేపు కూడా ఇంకా భౌతిక ప్రపంచంతో కొంత కాంటాక్ట్ ఉంది, ఇంకా వినిపించటం, దానిని సబ్డ్యూ చేయటం, మనం ఇటుపక్కకు వెళ్ళటానికి ట్రై చేయటం, ఇదంతా ఉంది. ధ్యాన స్థితికి వెళ్ళినప్పుడు ఇంకా అప్పుడు ఈ బయట ప్రపంచంతో ఏది జరిగినా మన మైండ్ దాని మీద కంప్లీట్ గా లేదు, కంప్లీట్ గా మనసు భగవంతుడి మీద లగ్నమై ఉన్నది. ఆ స్టేజ్ లో సమాధి అనే స్టేజ్ కి వెళ్ళగలుగుతాం. ఆ స్టేజ్ వచ్చినప్పుడు, అలాంటి మెడిటేటివ్ స్టేజ్ లో మనం సమాధి, అప్పుడు భగవంతుణ్ణి మనం ఆ ఆత్మానందం, పరమాత్మ తత్వాన్ని మనం చూడగలుగుతాము. అది యూనియన్. అప్పుడు భగవంతుడితో ఆ కలయిక, ఆయన యొక్క భావంతో మనకు కలయిక అంటే ఏమిటి? ఆయన భావమే మనకు వస్తుంది. ఆ ఆత్మతత్వం ఎలా ఉంటుంది అన్నది చవి చూడగలుగుతారనమాట ఆ స్టేజ్ లో, ఆ సమాధి స్టేజ్ లో. ఆ దివ్యమైన సచ్చిత్తానందాన్ని వీళ్ళు ఎక్స్పీరియన్స్ చేయగలుగుతారు. సో అది ఇక్కడ స్టెప్స్. ఇలా చేసినప్పుడు ఫైనల్ గా ఆ స్టేజ్ లోకి వెళ్తారు అష్టాంగ యోగ మార్గం ద్వారా అని చెప్తున్నారు. ఓకే, వెరీ గుడ్, థ్యాంక్స్ మాతాజీ. వేదవతి మాతాజీ మళ్ళీ కంట్రోల్ ఆన్ సెన్సెస్ అది చెప్తున్నారు. వెరీ గుడ్. సో అది ఈ 8 స్టెప్స్ ఇవన్నమాట. సో ఇప్పుడు ఆ స్టెప్స్ చెప్పారు. యోగియుం జీత సతతం, యమ ఫస్ట్ దన్నమాట. యమ అంటే మొట్టమొదటిది అది. యోగియుం జీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీరా పరిగ్రహ. సో యోగి యుంజీత సతతం, ఎల్లప్పుడూ కూడా ఈ యోగి ఇలా ఆత్మను రహస్య స్థిత భగవంతుడి మీదే స్థితం చేసి ఉంచాలి. అంటే ఎలా చేయాలి యోగులు? ఇది అష్టాంగ యోగ మార్గం అన్నమాట. కర్మయోగం చూసాము, అందరూ ఇలాగే ఉండాలా అన్నది కాదు, రకరకాల మార్గాలు సూచించారని చెప్పాను. భగవంతుడు కర్మయోగం చూసాము, ఇప్పుడు అష్టాంగ యోగంలో కరెక్ట్ గా ఈ యోగం ట్రై చేయాలనుకున్నప్పుడు నువ్వు కరెక్ట్ గా ఎలా చేయాలో చెప్తున్నారనమాట. సో సర్వదా ఈ యోగి దేహాన్ని, మనస్సుని, ఆత్మను అంతా కూడా, నీ మైండ్ నేమిటి, నీ బాడీని ఏమిటి, నీ ఆత్మ అన్ని కూడా భగవంతుడి, ఆత్మ ఎప్పుడు భగవంతుడితో కనెక్షనే. ఇక్కడ ఆత్మ అన్నప్పుడు మనం మనస్సు, బుద్ధి, ఆత్మ రకరకాలుగా రిఫర్ చేయొచ్చు, మనస్సును బుద్ధిని కాంటెక్స్ట్ ని బట్టి. ఇక్కడ బుద్ధి అని చెప్పుకోవచ్చు.
కాబట్టి మన దేహాన్ని, ఆత్మను, బుద్ధిని అన్ని కూడా భగవంతుడి సంబంధంలోనే వినియోగించాలి. ఏకాకీయత చిత్తాత్మ, అతడు మరి ఏకాంత ప్రదేశంలో మరి ఒంటరిగా ఉంటూ జాగ్రత్తగా మనస్సును నిగ్రహించాలి అని చెప్తున్నారు. సో అష్టాంగ యోగ మార్గంలో ఉండాలి అంటే నువ్వు ఏకాంత ప్రదేశంలో ఉంటూ మనస్సును నిగ్రహించటానికి ప్రయత్నిస్తూ యత చిత్తాత్మ నిరాశీరా పరిగ్రహ, అంటే ఏది కూడా ఆశించకుండా కోరికలను వదిలిపెట్టి ఉండగలగాలి అని చెప్తున్నారు. సో ఇలాంటి యోగి సర్వదా దేహాన్ని, మనస్సును, బుద్ధి అన్ని కూడా భగవంతుడి మీదే భగవంతుడి కోసమే వినియోగించి ఏకాంత ప్రదేశంలో ఏమి కోరికలనేవి వదిలిపెట్టడానికి ప్రయత్నిస్తూ అలా ఉండాలి. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు, ఇంకొక మాట కూడా చెప్తారు, అది ఏమేం చెయ్యాలో ఇక్కడ చెప్తున్నారు. ఇంకొకటి కూడా చెప్తారు, శుచౌదేశ అంటే పవిత్రమైన భూమిలో, అంటే ఒక పవిత్ర భూమి చూసుకుని మీరు ఏకాంతమైన పవిత్ర భూమిలో మీరు కూర్చుని మనస్సును నిగ్రహించి కోరికల మీద కాకుండా మైండ్ని భగవంతుడి మీద పెట్టడానికి ప్రయత్నించాలి. అందుకని ఏకాంత ప్రదేశంలో ఇలా ఉంటే ఈ యోగం ఈజీ అవుతుంది అని చెప్తున్నారు. సో పవిత్రమైన ప్రదేశం అంటే మరి అందుకే మన వాళ్ళు ఇదివరకు ఋషులు వాళ్ళు ఈ ప్రయాగాని, గంగా యమున సంగమ ప్రాంతం ఇలాంటి పవిత్రమైన నదీ తీరాల్లో ఇలాంటి చోట వాళ్ళు ఉంటూ ఉండేవారు అనమాట, అక్కడ అరణ్యాలలో. సో అది ఇక్కడ మనకి చూపిస్తున్నారు. సో పవిత్రమైన ప్రదేశంలో ఏకాంతంగా ఉంటూ మనస్సును నిగ్రహించుకుని భగవంతుడి మీదే మనస్సును పెట్టి వేరే కోరికలు ఏమీ లేకుండా మైండ్ని కంట్రోల్ చేసుకుని ఉండాలి. ఈ రకంగా యమ అంటే చేయవలసిన పనులు ఇవి. ఇంకపోతే నియమం ఏంటంటే చెయ్యకూడని పనులు ఏమిటో చెప్తున్నారు. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఆహారాన్ని, విహారాన్ని, మరి నిద్రని, ఇవన్నిటినీ కూడా, ఈ పనులన్నిటినీ కూడా కంట్రోల్ చేసుకుని డిసిప్లిన్ గా ఉండాలి. అంటే ఎక్కువగా నిద్రపోవటం కానీ, అసలు నిద్రపోకుండా ఉండటం కానీ, విపరీతంగా తినడం కానీ, అసలు తినకుండా ఉండటం కానీ అని, తర్వాత విహారాలు అటు ఇటు ఎక్కువగా వెళ్ళడం కానీ ఇవన్నీ కూడా చేయకుండా ఉండటం. ఎవరైతే దీనిని కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః, వాళ్ళు ఈ దుఃఖాలన్నీ పోగొట్టేటటువంటి యోగంలో స్థిరపడగలుగుతారు. సో ఆహారము, నిద్ర, ఈ విహారము, ఇలాంటి పనులన్నీ, ఇలాంటి అలవాట్లన్నీ ఎవరైతే క్రమశిక్షణతో ఉంచగలుగుతారో, డిసిప్లిన్ చేసుకోగలుగుతారో వాళ్ళు ఈ యోగ సాధన ద్వారా యోగ సిద్ధి తెచ్చుకోగలరు. ఆ యోగ సిద్ధి వచ్చినప్పుడు అది సమస్త దుఃఖాలను కూడా పోగొట్టేటటువంటి యోగ సిద్ధి అని చెప్తున్నారు. సో మళ్ళీ ఒకసారి అష్టాంగ యోగ స్టెప్స్ చూద్దాం. యమ చేయవలసిన పనులు ఏం చెయ్యాలి? పవిత్ర భూమి దగ్గర ఏకాంతంగా ఉంటూ కోరికలు కోరుకోకుండా, కోరికల మీద నుంచి మైండ్ని తప్పించి భగవంతుడి మీద మనస్సును, భగవంతుడినే కోరుకుంటూ మనస్సును భగవంతుడి మీద లగ్నం చేయాలి. నియమ చెయ్యకూడనివి ఏవి? ఎక్కువగా నిద్రపోవడం కానీ, ఎక్కువగా ఆహారం తీసుకోవడం కానీ, విహారాలు అటు ఇటు వెళ్ళడం, ఇటువంటివన్నీ కంట్రోల్డ్గా ఉండాలి. ఇక నెక్స్ట్ది ఆసనం. అంటే ఇక్కడ చేయవలసిన పనులు, చేయకూడని పనులు చెప్పి నెక్స్ట్ ఆసనం అంటే ఏమిటి, ఎలా కూర్చోవాలో చెప్తున్నారనమాట. ఎలా కూర్చోవాలో ఎలా చెప్తున్నారు అంటే, ఏం చెప్తారు అంటే, ఒక గడ్డి మీద మరి జింక చర్మం కానీ ఒక క్లాత్ కానీ వేసుకుని, మరీ ఎత్తుగాను ఉండకూడదు ఆసనం, మరి కిందికి కూడా ఉండకూడదు, దాని మీద కూర్చోవాలి అని చెప్తారు. అది సో ఆసనం అంటే శరీరాన్ని కూడా కంట్రోల్ చేసుకోవటం అన్నమాట. దాని యొక్క శ్లోకం One second.
సో ఆసనం ఎలా ఉండాలి అన్నదానికి అలా మరీ ఎత్తుగా మరీ కిందికి కాకుండా ఒక గడ్డి మీద ఒక జింక చర్మం గాని ఒక బట్ట గాని వేసుకుని కూర్చోవాలి. అది కూర్చునే విధానం, ఆసనం. ఆ తర్వాత ఇంకొకటి ఏం చెప్తారంటే సో ఈ తర్వాత అది మరీ ఎత్తుగాను ఉండకూడదు, మరి కిందకి ఉండకూడదు. ఆ తర్వాత మరి మన బాడీని కూడా స్ట్రెయిట్ గా ఉంచాలి. అంటే ఎలా పడితే అలా ఒంగుని కూర్చోటం, ఇటు పక్కకు తిరిగి కూర్చోటం అలా కాదు. బాడీ, మెడ, తర్వాత తల అన్ని, మన వెన్ను, మెడ, తల అన్ని కూడా లైన్ లో ఉండేటట్టు స్ట్రెయిట్ గా కూర్చుని, ఆ తర్వాత ఆ చూపు కళ్ళు మూసుకోకూడదు, కళ్ళు ఫుల్గా తెరిచి ఇలా చూడకూడదు. ఆ చూపు ఎక్కడ ఉండాలి అంటే నాసికాగ్రం అంటారు. అంటే ఈ ముక్కు చివర ఇక్కడ చూసామంటే ముక్కు వైపు మనకి ఇంకా మన దృష్టి బయట ప్రపంచం మీద ఉండదు. అందుకని చూపు దాని మీద ఉండాలి. బాడీ స్ట్రెయిట్ గా ఉండాలి, వెన్ను, మెడ, తల అన్ని కూడా లైన్డ్ గా ఉండాలి, స్ట్రెయిట్ గాను. చూపేమో ముక్కు చివరు ఉండాలి అని చెప్తున్నారు. కళ్ళు మూస్తే నిద్ర వస్తుందని అంటారు. కళ్ళు తెరిస్తే మరి డిస్ట్రాక్షన్ కి దారి, అన్ని కనిపిస్తుంటే మనసు కాన్సన్ట్రేషన్ కష్టం అవ్వచ్చు. అందుకని చూపు అక్కడ ఉండాలి అని చెప్తున్నారు. అప్పుడు మరి ప్రశాంతమైన మనస్సుతో మైండ్ అటు ఇటు వెళ్లకుండా భయ ఆందోళనలను వదిలి కంప్లీట్ గా, ఆ తర్వాత మరి బ్రహ్మచర్యంతో నా మీద ఉంటూ నన్ను తలుచుకోవాలి, నన్ను ధ్యానించాలి. ఆ స్థితిలో ఆ రకంగా కూర్చుని మరి మనస్సులో ఆందోళనలు, భయాలు ఇవన్నీ కూడా వదిలిపెట్టి, ఎప్పుడు వస్తుంది ఆందోళన, భయం ఎప్పుడు వదలగలం? కంప్లీట్ గా భగవంతుడి మీద మనకు ఆ నమ్మకం ఉన్నప్పుడు, విశ్వాసం ఉన్నప్పుడు. సో అది వదిలి మరి బ్రహ్మచర్యం అంటే కోరికలను కూడా వదులుకోవాలి. సో ఇక్కడ బ్రహ్మచర్యము అన్నదానికి మరి బ్రహ్మచర్యం అనేదానికి మీనింగ్ కూడా మనకి భాష్యంలో చెప్తారు. అంటే గృహస్థులందరూ ఎలిజిబుల్ కాదా అంటే, భక్తి యోగానికి ఏ గృహస్థులైనా ఎలిజిబుల్లే. చిన్నప్పుడు చదువుకునేటప్పుడు బ్రహ్మచర్యులుగా ఉంటారు గురువు గారి దగ్గర, తర్వాత గృహస్థులు అవుతారు. గృహస్థులు సరి అయిన పద్ధతిలో గృహస్థుగా ఉన్నప్పుడు చెడు సంబంధాలు లేకుండా వాళ్ళు బ్రహ్మచర్యం పాటించినట్లే లెక్క అని భాష్యంలో కూడా చెప్తారు. కాబట్టి గృహస్థులందరూ మనం దీనికి అర్హులం కాదా అని అనుకోనవసరం లేదు అన్నదానికి. నెక్స్ట్ ఎనీవే ఇదంతా ఆసనం గురించి, ఎలా కూర్చోవాలి, స్ట్రైట్ గా కూర్చోవాలి, దేని మీద ఎలా, ఆ సీట్ ఎలా ఉండాలి, ఆ తర్వాత మన దృష్టి ఎలా ఉండాలో చెప్పారు. ఇప్పుడు నెక్స్ట్ది ప్రాణాయామ. అంటే బ్రెత్ ఎలా తీసుకోవాలి, ఇష్టం వచ్చినట్లు తీసుకోకుండా ప్రాణాయామం అంటే ఒకవైపు నుంచి తీసుకుని రెండో వైపు నుంచి వదిలి మళ్ళీ ఆ వైపు నుంచి తీసుకుని ఇంకో వైపు వదలడం. దీన్ని ఒక పద్ధతిగా నిర్ణీత పద్ధతిలో ఊపిరి తీసుకోవటం ప్రాణాయామ అని చెప్తారు. ఆ నెక్స్ట్ ప్రత్యాహారం. ప్రత్యాహారం అంటే ఈ భౌతిక ప్రపంచానికి సంబంధించిన విషయాలను వదిలిపెట్టగలగటం. ఇంద్రియాలు సప్లై చేసే వాసనలు, రూపాలు, శబ్దాలు వీటన్నిటినీ ఇగ్నోర్ చేయగలగటం. విన్నా కూడా, చూసినా కూడా, వాసనలు వచ్చినా కూడా మన మైండ్ గ్రహించకుండా ఉండే స్థితికి మైండ్ని తీసుకువెళ్ళగలగటం. అప్పుడు మరి ధారణ, కాన్సన్ట్రేషన్ అనేది జరుగుతుంది. ఆ కాన్సన్ట్రేషన్ వచ్చినప్పుడు ఇక ఈ భౌతిక ప్రపంచం యొక్క విషయాలన్నీ మనం స్లోగా వదిలిపెట్టగలుగుతాము. ఇక ధ్యానం, అంటే కంప్లీట్ గా ఈ భౌతిక ప్రపంచాన్ని వదిలే స్థితికి తీసుకువెళ్ళేంత కాన్సన్ట్రేషన్ లో ఉండాలన్నమాట. అప్పుడు యోగా స్థితికి వెళ్ళారు అని చెప్తారు. ధ్యానం అప్పుడు నెక్స్ట్ స్టేజ్ ధ్యానం. ధ్యానం అంటే ఒక దీపం గనక మరి గాలి లేని చోటు పెడితే ఎంత స్టెడీగా ఉంటుందో, అలా ఈ మైండ్ కూడా అంత స్టడీగా ఉన్నప్పుడు భగవంతుడి మీద, అప్పుడు అది ధ్యానము అని చెప్తారు. సో మనం ఏం ట్రై చేయాలి, ఆ కాన్సన్ట్రేషన్ అప్పుడు దీపం కనీసం 3 వైపులు మూసేయటానికి మూసివేస్తే ఎలా అది కొంచెం స్టడీగా ఉంటుందో
అలా చేయడానికి ట్రై చేయాలి. అంటే అన్ని వైపుల నుంచి కళ్ళు, ముక్కు, చెవులు, ఈ శబ్దాలు, వాసనలు చూపించినా కూడా మనం షట్ ఆఫ్ చేసేసేట్లు మైండ్ని దీని మీద, భగవంతుడి మీద కాన్సన్ట్రేట్ చేసినప్పుడు, వాటన్నిటిని క్లోజ్ చేసిన, అంటే శారీరకంగా క్లోజ్ చేయటం కాదు, మానసికంగా క్లోజ్ చేయడానికి ట్రై చేసినప్పుడు కాన్సన్ట్రేషన్, ఇందాక ఎగ్జాంపుల్ చెప్పుకున్నాం, చేయగలం. సినిమా చూసేప్పుడు పక్కన ఏం మాటలు వినిపిస్తున్నా మనకు అర్థం కాదు, ఎందుకంటే సినిమా మీదే ఉంది కాబట్టి. అలాగే భగవంతుడి మీద మైండ్ ఉంటే పక్కన ఏం జరుగుతున్నా మన మైండ్ ఆ స్థితిలోనే ఉంటుంది. ఆ కాన్సన్ట్రేషన్ తెచ్చుకుని ఆ తర్వాత ధ్యానం. అప్పుడు మరి గాలి లేనప్పుడు దీపం ఎంత స్టడీగా ఉంటుందో మన యొక్క మైండ్ భగవంతుడి మీద అంత స్టడీగా ధ్యానంలో ఉంటుంది. అప్పుడు ఇక ఈ సమాధి స్టేజి వస్తుంది. వచ్చినప్పుడు ఎలా ఉంటుంది అంటే ఇక ఆ స్టేజి ఇక ఎవ్వరూ కూడా వాళ్ళు అటు ఇటు కదిలేది కాదు, స్థిరమైన ఆ స్టేజ్లో. అంటే ఎంతటి బాధ వచ్చినా కూడా ఆ స్టేజ్లో ఉన్న వాళ్ళని ఏది కదిలించలేదు. వాళ్ళకి ఏదైనా నొప్పి వచ్చినా, వాళ్ళని ఎవరైనా కొట్టినా, వాళ్ళకి ఏది కూడా తెలియని స్టేజ్లో అంత ఆనందంలో ఉంటారు. ఆ సమాధి స్టేజ్లో వాళ్ళు ఇంకా ఏది కదిలించలేదు, వాళ్ళని ఏది కూడా వాళ్ళని కదిలించలేదు అనమాట. ఇది నిజమైన స్వేచ్ఛ. ఈ భౌతిక ప్రపంచపు బాధల నుంచి కంప్లీట్ ఫ్రీడమ్ ఆ స్టేజ్లో ఉన్న వాళ్ళకు వస్తుంది, ఆ సమాధి స్టేజ్లో అని చెప్తున్నారు. సో ఆ స్టేజ్లో ఉన్నప్పుడు భౌతిక ప్రపంచపు బాధలు ఏవి కూడా వాళ్ళకి అంటవు. సో వాళ్ళకి ఏదైనా నొప్పి అలాంటివి కూడా తెలీదు అని చెప్పి చెప్తారనమాట. సో అందుకని దాన్నే స్వేచ్ఛ అంటారు. అంటే ఈ భౌతిక ప్రపంచపు బాధలన్నిటి నుంచి స్వేచ్ఛ తెచ్చుకునే స్థితి తెచ్చుకుంటారు. అది సమాధి స్టేజి అని ఇక్కడ కొంత ఎక్స్ప్లెయిన్ చేస్తున్నారు. మనము ఈ క్లాస్లో అన్నీ కూడా మనం చూడటానికి టైం ఉండదు. ఈ 18 days క్లాస్లో రోజుకు ఒక చాప్టర్ ఫినిష్ చేయాలి. మరి 1 hour క్లాసు, ఆ 1 hourలో అన్ని కుదరదు. అన్ని శ్లోకాస్ సెకండ్ లెవెల్ 2లో చూస్తాం మనం. అందుకని మనం ఈ చాప్టర్లో ముఖ్యమైన విషయాలు మాత్రం కవర్ చేస్తున్నాం. అందుకని ఈ విషయాన్ని ఈ శ్లోకాస్లో ఉన్నాయి, కానీ మెయిన్గా మనం అక్కడ దాని విషయాన్ని మాత్రం చెప్పుకోవడానికి సమయం సరిపోతుంది. సో ప్రాణాయామం చూసాము, ప్రత్యాహారం ఇంద్రియాలను ఉపసంహరించుకోవటం, ఆ తర్వాత ధారణ మనస్సును నియంత్రించటం 18th శ్లోక, ధ్యానం విష్ణు. మీకు భగవద్గీత PDF పోస్ట్ చేశారు కాబట్టి మీరు ఆ PDF ఓపెన్ చేసుకుని మీరు చూసుకోవచ్చు తర్వాత కూడాను. సో ఈ శ్లోకాస్ ఇది మీరు కావాలంటే స్క్రీన్ షాట్ తీసుకోండి. తీసుకుంటే మీకు ఏ శ్లోకాల్లో ఏ విషయాలు ఉన్నాయో మనకి తెలుస్తాయి. ఇకపోతే సమాధి స్థితి ఫైనల్ గా పూర్తి శోషణ, మైమర్చటం అన్నది చూసాం. సో ఇది 8 steps అన్నమాట. సో మనం ఈ సింపుల్ గా చెప్పాలి అంటే ఒక బల్బు వెలగాలి అన్నాం అనుకోండి, ఇప్పుడు వైర్లు అవన్నీ ముందు సమకూర్చుకోవాలి. అవన్నీ చేయవలసిన పనులు. చేయకూడనివేంటి, సరి అయిన వైరు, సరి అయిన బల్బులు మాడిపోయిన బల్బ్ పెట్టకుండా ఉండాలి, కరెక్ట్ అయిన బల్బ్ పెట్టాలి, మరి కరెక్ట్ అయినటువంటి వైర్ చూసుకోవాలి, ప్లగ్ చూసుకోవాలి. ఇవన్నీ తీసుకుని వెళ్ళి ఆ ప్లగ్ ఎక్కడ పెట్టాలో వెతుక్కోవాలి. అది దానికి కాన్సన్ట్రేషన్ మనం అంటే ప్రత్యాహారం, అటు ఇటు కాకుండా మనం చేయవలసిన పని మనం చూసుకోవాలి. మనకు అనవసరమైన వదిలేసి అవసరమైన ప్లగ్ ఎక్కడుందో చూసుకుంటాం. అక్కడికి వెళ్ళిన తర్వాత మళ్ళీ దాంట్లో పెట్టడానికి ఎటో చూస్తూ పెడుతూ ఉంటే ఎలా పెట్టగలం? కాబట్టి మనం కాన్సన్ట్రేషన్ దాని మీద పెట్టినప్పుడే మనం కరెక్ట్ గా ఆ ప్లగ్ పాయింట్ లో పెట్టొచ్చు. అది మరి కాన్సన్ట్రేషన్. పెట్టిన తర్వాత ఆ కనెక్షన్ అనేది రావటం, వెళ్తోంది, ఆ కనెక్షన్ వచ్చినప్పుడు అది ధ్యానం. ఆ కనెక్షన్ ఎప్పుడైతే ఆ ధ్యానం ఆ కనెక్షన్ వచ్చిందో లైట్ బల్బ్ వెలుగుతుంది. అదే సమాధి స్టేజ్. మనం ఆ రకంగా అర్థం చేసుకోవచ్చు. సో ఇవి ఈ 8 steps అన్నమాట. ఆ సమాధి స్టేజ్, లైట్ బల్బ్ వెలగటమే సమాధి. మనకు ఆ ఆత్మతత్వం, ఆ నిత్యానందం అర్థం అవ్వటమే ఎలా ఉంటుందన్నదే మనకి ఆ సమాధి స్టేజ్ అన్నమాట. ఓకే. సో
6.27 నెక్స్ట్ సమాధి స్టేజ్ అంటున్నారు కదా, ఆ సమాధిలో ఉన్న పరిపూర్ణత ఏమిటి అన్నది ఇక్కడ భగవంతుడు ఎక్స్ప్లెయిన్ చేస్తున్నారు. ప్రశాంత మనసం హీనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. సో ప్రశాంత మనసం హీనం అంటే ఆ ప్రశాంతమైన మనస్సు కలిగిన వాడు, మరి కామము హీనం అంటే ఈ కామము క్రోధము ఇలాంటి ఉద్రేకాలకు అతీతుడైన వాడు సుఖముత్తమం. అతనికి ఉత్తమమైన ఆ యోగికి ఈ ఉత్తమ సుఖం వస్తుంది. ఉపైతి శాంతి రజసం, అతను ఆ శాంతంతో ఆ శాంతవంతమైన ఆ మనస్తత్వంతో బ్రహ్మభూతం అకల్మషం, బ్రహ్మస్వరూపుడు, అకల్మషం కల్మషం లేని క్లీన్ ప్యూర్ డివైన్ స్టేజ్ లో ఉన్నవాడు, శుద్ధమైన పరిశుద్ధాత్ముడు అన్నమాట. ఆ పరిశుద్ధమైన స్టేజ్ లో ఉన్నవాడు. సో ప్రశాంతమైన మనస్సు కలవాడు, కామక్రోధాది ఉద్రేక కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన ఈ యోగికి ఉత్తమమైనటువంటి ఆ సుఖం లభిస్తుంది. అంటే సుఖం అనగానే మన మైండ్ ఈ భౌతిక సుఖాల అనుకోవచ్చు మనం, కానీ వాళ్ళు చెప్పే సుఖం ఏమిటి అంటే మనం ఏ కష్టానికి ఈ భౌతిక ప్రపంచంలో మనం కష్టం అనుకునే ఏ విషయం కూడా వాళ్లకు బాధ తెలిసేటట్లు చేయదు. వాళ్ళకి జరిగినా కూడా వాళ్ళకి ఆ బాధ, నొప్పి వచ్చినా వాళ్ళకి నొప్పి తెలియదు, ఎవరైనా వెళ్ళి వాళ్ళని కొట్టినా వాళ్ళకి నొప్పి తెలియదు. సో ఆ స్థితిలో ఉంటారు, ఆ సమాధి యొక్క పరిపూర్ణ స్థితి. అది భగవంతుడితో ఆత్మతో కనెక్షన్ వచ్చిన స్థితి అన్నమాట, నిత్యానంద స్టేజ్. సరే, ఈ అష్టాంగ యోగంలో కొన్ని ఇలా చేసిన వాళ్ళని కొందరిని చూపిస్తున్నారు. ఇంకపోతే కొన్ని అర్జున ఉవాచ, ఇదంతా విన్నాడు అర్జునుడు. ఏమంటున్నాడు ఇదంతా విని? యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో మధుసూదన, మరి మనస్సేమో నిలకడలేనిది కదా, ఈ యోగం అంతా ఇప్పుడు నువ్వు చెప్పిన యోగం సాధ్యమేనా మనం మధుసూదన? మరి ఏతస్యాహం న పశ్యామి, ఇది అసలు ఎలా సాధ్యం అన్నది నేను అర్థం చేసుకోలేకపోతున్నాను. ఈ చంచలమైన ఈ మనస్సు మరితో ఈ యోగం ఎలా సాధ్యపడుతుంది? ఈ మనస్సుకేమో మహాచంచలత్వం ఉన్నది, ఒక దాని మీద నిలకడగా ఉండదు. అలాంటిది మరి నువ్వు చెప్పినటువంటి ఈ యోగం అసలు సాధ్యమేనా? నాకు అసాధ్యం అనిపిస్తుంది. అసలు ఎవరైనా దీనిని ఆచరించగలగటం ఎలా సాధ్యపడుతుంది అని మనకు వచ్చిన సందేహం అర్జునుడికి కూడా వచ్చింది. ఇంత కష్టం, మైండ్ ని ఎప్పుడు నిలకడ ఉండదు మైండ్కి, మరి ఇంత చంచలమైన మనస్సుని ఎలా దీన్ని అరికట్టాలి అని ఇంకా ఏమంటున్నాడు? చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. చంచలం హి, ఈ మనస్సు ఎంతో చంచలమైనదే కదా. ఈ మనసేమో ఎంతో చంచలమైనది కృష్ణ. ప్రమాధి బలవదృఢం, చాలా ప్రమాది అంటే అల్లకల్లోలమైనది, చాలా దృఢమైనది మనసు. మరి అంటే దీనిని పట్టి వెనక్కి లాగడం కష్టం, బలమైనది, ఎటో వెళ్ళిపోతూ ఉంటుంది, అల్లకల్లోలం. మరి మనసు ఒక్క దాని మీద స్థిరంగా ఉండదు కదా. మన మైండ్ లో రకరకాల ఆలోచనలు, రకరకాల కోరికలు, ఎప్పుడు మైండ్ నిశ్శబ్దంగా ఉండదు. కాబట్టి అల్లకల్లోలం మహాదృఢం. మనల్ని ఏదైనా మోజులో పడిపోతే ఇంకా దాని మీదే ఉంటుంది మైండ్. కాబట్టి తస్యాహం, నాకు ఏమనిపిస్తోంది అంటే నిగ్రహం మన్యే, నాకేమనిపిస్తోంది అంటే దీనిని నిగ్రహించటం వాయోరివ సుదుష్కరం, వాయువును నిగ్రహించటం కంటే కూడా కష్టమేమో అనిపిస్తోంది. అంటే గాలిని మనం కట్టేయగలమా? కట్టేయలేం, నిగ్రహించలేం, బంధించలేం. అలాగే గాలినైనా బంధించొచ్చేమో కానీ ఈ మనస్సును బంధించటం ఇంకా కష్టం అనిపిస్తోంది అని అంటున్నాడు అనమాట. ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, ప్రమాది, బలవదృఢం, మహాబలమైనది, దృఢమైనది. మరి పట్టుదల, మూర్ఖ పట్టుదల ఏదైనా ఉంది దాని కోరికంటే
దాని నుంచి మనం ఆ మనస్సును వెనక్కి లాగడం చాలా కష్టం. మనకు దేని మీదైనా మనసు వెళ్ళింది అంటే, ఆ మైండ్ దాని మీద పడిందంటే అది కావాలి కావాలి ఆపుకోవటం చాలా కష్టం. అది మూర్ఖ పట్టుదల అంటే ఇక్కడ అర్థం. అలాంటి మనస్సును నిగ్రహించటం వీచే గాలిని నియంత్రించడం కంటే కూడా కష్టం అనిపిస్తోంది అని చెప్తున్నారు అనమాట అని అర్జునుడు అంటున్నాడు. ఇక్కడ ఇది ఇక్కడ అంత అప్రోప్రియేట్ కాదేమో, కాన్సన్ట్రేషన్ గురించి చూపిస్తున్నారు. అర్జునుడు మరి ఈ ద్రోణాచార్యుడు చిన్నప్పుడు వీళ్ళందరికీ నేర్పించేటప్పుడు ఒక పక్షి విలువిద్య, ఒక పక్షి బొమ్మను పెట్టి మీరు ఈ పక్షి కన్ను మీద ఎవరు కొట్టగలరు అని టెస్ట్ చేయటానికి ఒక్కొక్కరిని పిలిచి మీకేం కనిపిస్తుందరా అంటే, వాళ్ళందరూ అన్ని చెట్టు పుట్టలు పక్కన పక్షులు కొమ్మలు ఆకులు అన్ని కనిపిస్తుందని చెప్తారు అందరూ. కొంతమంది పక్షి ఒక్కటి కనిపిస్తోందని చెప్తారు. ఎవరిని కూడా బాణం వేయమనడు. ఆ మాట వినగానే పంపించేస్తూ ఉంటాడు. అర్జునుడు ఒక్కడు మాత్రం నా కన్ను తప్ప ఇంకా వేరే ఏమీ కనపడడం లేదంటారు. అప్పుడు అర్జునుడిని బాణం వేయమంటే ఆ బాణం వెళ్ళి కరెక్ట్ గా ఆ బొమ్మకు కంటికి తగులుతుంది. సో ఆ కాన్సన్ట్రేషన్ ఉంటేనే అది సాధ్యమని గురువు గారికి తెలుసు కాబట్టి వీళ్ళనివన్నీ కనిపిస్తున్నాయి అన్న పిల్లలతో ఆయన బాణం కూడా వేయించలేదు. సో ఇక్కడ కూడా మరి అర్జునుడు కింద చూస్తూ పైన తిరిగేటటువంటి సీలింగ్ మీద తిరిగేటటువంటి చేపను కొట్టడం చూపిస్తున్నారు. అది కరెక్ట్ గా కొట్టగలిగాడు కాబట్టి ద్రౌపది స్వయంవరంలో ఆయనకు ద్రౌపదిని వాళ్ళు వివాహం చేసుకోవటం జరిగింది. ఆ విషయం. సో కాన్సన్ట్రేషన్ అన్న దానికి కొన్ని ఎగ్జాంపుల్స్ అక్కడ చూస్తున్నాం. ఇకపోతే అంటే దేని మీదైనా ఫోకస్ ఉంటేనే వస్తుంది. మనం అందుకని కూర్చున్నాం, మైండ్ ని కంట్రోల్ చేసుకోలేకపోతే ఇంద్రియాలు ఫస్ట్ సెన్సెస్, అవి వాసనలు శబ్దాలు రూపాలు వాటన్నిటిని తుడిచిపెట్టేయాలి. సినిమా చూస్తున్నప్పుడు ఎంత బాగా లగ్నం చేయగలుగుతామో అలా భగవంతుడి మీద ఏది వినిపించినా కనిపించినా వినపడనంతగా మన మైండ్ వెళ్ళినప్పుడు ఆ ఫోకస్ వస్తుంది, ఆ ధ్యానం వస్తుంది, తద్వారా సమాధి వస్తుంది. అలాంటి ధ్యానం 7 seconds 11 seconds అనుకుంటా వచ్చినా చాలు, అది మనకి ఆ సచ్చిదానంద తత్వం తెలుస్తుంది అంటారు. అంత కాన్సన్ట్రేషన్ ఒక్క 11 seconds ఉంచగలిగిన. బట్ 1 second కూడా మన మైండ్ అంత క్వైట్ గా ఉండటం అనేది కష్టం. బట్ అది స్టెప్స్ అష్టాంగ యోగంలో. సో ఇది అర్జునుడు అంటున్నాడు కదా, మరి మైండ్ ని కట్టేయటం గాలైనా కట్టేయొచ్చేమో కానీ మైండ్ ని కట్టేయటం అసాధ్యం అనిపిస్తోంది. మరి ఇది సాధ్యమైన ఈ అష్టాంగ యోగం అంటే భగవంతుడు ఏం చెప్తున్నారు? శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. అసంశయం మహాబాహో, మహాబాహువులని అర్జున సందేహం లేదు, సంశయం లేదు, నీకు డౌట్ లేదు. ఏమిటి? మనో దుర్నిగ్రహం చలం. చలం అంటే కదిలేటటువంటి ఈ మనస్సును నిగ్రహించటం కష్టం. దుర్నిగ్రహం అయింది, అది కంట్రోల్ చేయటం కష్టం, నిగ్రహింపలేనిది అని భగవంతుడు కూడా అంటున్నారు. కరెక్టే, నువ్వు చెప్పిన దాంట్లో డౌట్ లేదు. ఈ మనస్సును నిగ్రహించటం కష్టం. చలించే మనసు ఎప్పుడు కదులుతూ ఉంటుంది, ఎప్పుడు ఒక విషయం మీద ఉండేదిగా మైండ్. ఎన్ని ఆలోచనలు! గాలి కంటే కూడా వేగమైనది మనస్సు, మనోవేగం. గాలిని మించిన వేగం మనస్సుకుంది. గాలి ఎంతో వేగం, గాలి వేగం ఎవరికీ లేదంట. అలాంటిది గాలిని కంటే మించిన వేగం దేనికి ఉందంటే మైండ్కు ఉంది. సో ఈ మనస్సును నిగ్రహించటం చాలా కష్టం, కరెక్టే, నువ్వు అన్న దాంట్లో సందేహం లేదు. కానీ అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. అభ్యాసేన తు కౌంతేయ, ప్రాక్టీస్ చేయాలి కౌంతేయ. ప్రాక్టీస్, సాధన, ఆ ప్రాక్టీస్ సరిగ్గా ఉంటే ఏదైనా సాధించవచ్చు అనేది ఈ మాటలో మనకు అర్థం అవుతుంది. ఆ ప్రాక్టీస్ అంటే ఒక్కరోజు, అరగంట, పావుగంట, ఇది నిత్యమైన సాధన. దానికి కమిట్మెంట్ ఉండాలి, ఆ పట్టుదల ఉండాలి. సో అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. వైరాగ్యంతో సాధ్యపడుతుంది. వైరాగ్యం అంటే ఏం చెప్పుకున్నాము? వదులుకోవటం. అంటే ఇక్కడ ఈ అష్టాంగ యోగానికి మరి కోరికలు వదులుకోగలగటం, కామాన్ని వదులుకోగలగటం, అది చేసినప్పుడు ప్రాక్టీస్ చేయాలి. అప్పుడు తద్వారా వచ్చేటటువంటి వైరాగ్యంతో సాధ్యపడుతుంది
అని చెప్పారు ఆన్సర్. సరే, అప్పుడు అర్జునుడు ఏమడిగాడంటే, సరే ఓకే, మరి ఈ యోగంలో మరి కొంతమంది వెళ్తూ ఉంటారు ఈ మార్గంలో, వాళ్ళు పాపం చివరి వరకు మరి సాధన చేస్తూ చేస్తూ మధ్యలో ఫెయిల్ అయ్యారనుకోండి, ఏ కారణం చేత అయినా ఈ బ్రహ్మచర్యాన్ని ఫాలో అవ్వలేకపోవచ్చు, ఏదైనా పక్కన డిస్ట్రాక్షన్ జరగవచ్చు, అలా ఇంకా వేరే వేరే కారణాల వల్ల కంప్లీట్ గా పరిపూర్ణ స్టేజ్కి వెళ్ళలేని వాళ్ళ గతి ఏమిటి అని చెప్పి అర్జునుడు 37 నుంచి 45 శ్లోకాస్ లో అర్జునుడు అడగటము, భగవంతుడు సమాధానం చెప్పటం మనం ఆ శ్లోకాస్ లో చూస్తాము. సో అర్జునుడు ఏమడిగాడు చూద్దాం. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగా చలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఎంతో శ్రద్ధతో పాపం ఈ యోగంలో చెయ్యాలని స్టార్ట్ చేసి కూడా చలిత మనస్సు చలించి ఈ యోగంలో అప్రాప్య యోగ సిద్ధిం, ఈ యోగంలో సంసిద్ధత ప్రాప్తం చేసుకోలేని వాళ్ళ యొక్క గతి, వాళ్ళ గతి ఏమిటి కృష్ణ, ఎటువంటి గతి గచ్చతి, వాళ్ళకి ఏ గతి పడుతుంది అని అడుగుతున్నాడు అనమాట. ఈ మార్గంలో శ్రద్ధగా ప్రయాణం ప్రారంభించి కూడా ఈ చంచలమైన మనస్సు, చలిత మానసం వల్ల వాళ్ళు ఈ యోగంలో సంసిద్ధత, అంతిమ విజయం, పరిపూర్ణతను గనక సంపాదించుకోలేకపోతే వాళ్ళ గతి ఏమిటి అని అర్జునుడు అడుగుతున్నాడు. సో అప్పుడు భగవంతుడు ఏం చెప్పారంటే, ఈ జన్మలో ఈ యోగంలో సాఫల్యత సాధించలేకపోయినా, ఇలా ఫెయిల్ అయిన మధ్యలో వాళ్ళు పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా కాలం ఉన్న తర్వాత మళ్ళీ తిరిగి భూలోకంలో ధర్మపరాయణుల ఇంట్లో గాని సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు. అలా కాకుండా కొంతమంది ఎంతో కాలం యోగాభ్యాసం చేసి చివరికి అప్పుడు వైరాగ్యం చెందిన వాళ్ళైతే గనక, అంటే చాలా రోజులు చేసి లాస్ట్ లో ఎంతో వైరాగ్యం వచ్చి వాళ్ళు చివరిలో ఇంకా ఆ స్టేజ్ కి జస్ట్ కొంచెం దగ్గరలో ఉన్నప్పుడు చేరుకోలేకపోతే వాళ్ళు దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మించి ఆ తరువాత వాళ్ళు ఆ పరిపూర్ణతను పొందుతారు. అంటే వాళ్ళు చేసిన సాధన వేస్ట్ అవ్వదు, అది నెక్స్ట్ జన్మలోకి కంటిన్యూ అవుతుంది, తద్వారా వాళ్ళు ఆ పరిపూర్ణతను పొందుతారు అని చెప్తున్నారు. సో ఫైనల్ గా ఈ లాస్ట్ శ్లోకాస్ లో అసలు ఉత్తమమైన యోగి ఎవరు అనేది ఇక్కడ ఈ లాస్ట్ లో ఉన్న శ్లోకాస్ లో చెప్తారు. ఏమని? తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. కాబట్టి అర్జున, ఈ తపస్సు చేసే వాళ్ళకంటే, శాస్త్రజ్ఞానం కల వాళ్ళకంటే, యోగులందరికంటే కూడా ఈ యోగి గొప్పవాడు. కర్మయోగుల కంటే కూడా యోగి గొప్పవాడు. కాబట్టి నువ్వు ధ్యాన యోగాన్ని సాధించు అని చెప్తున్నారు. సో ఈ తపస్సన్నిటి కంటే కూడా, మరి జ్ఞానం అన్నిటి కంటే కూడా, కర్మ ద్వారా చేసే వాటన్నిటికీ కూడా, కర్మలన్నిటికంటే కూడా యోగి గొప్పవాడు. కాబట్టి నువ్వు ధ్యాన యోగాన్ని సాధించు అని చెప్తున్నారు. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమేయుక్త తమో మతః. ఆ మాట చెప్పి ఏం చెప్తున్నారు? యోగినామపి సర్వేషాం, సర్వయోగులందరిలోకి కూడా ఎవరైతే అంటే యోగులందరిలో కూడా ఎవరైతే మద్గతేన అంతరాత్మ అంటే నా మైండ్ ని నా మీద నిమగ్నం చేసి ఉంచుతారో, శ్రద్ధావాన్ భజతేయో, ఎవరైతే శ్రద్ధగా నన్ను భజిస్తారో అంటే పూజిస్తారో, మాం ఎవరైతే నన్ను శ్రద్ధగా భజిస్తారో పూజిస్తారో శ్రద్ధతో, సమేయుక్త తమోమతః, అతడే నా ఉద్దేశంలో అత్యున్నతమైన వాడు, యుక్తుడు అని నా అభిప్రాయము అని చెప్తున్నారనమాట. సో యోగులందరిలోకి కూడా ఎవరి మనసు ఎల్లప్పుడూ నాకు పరమై ఉంటుందో, అంటే నా మీదే నిమగ్నమై ఉంటుందో, ఎవరు నా మీద దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా నేను పరిగణిస్తాను.
అని చెప్పి ఇక్కడ ఇది నా అభిప్రాయం అని చెప్తున్నారు. సో మనకు ఈ మార్గాలన్నీ చెప్పారు, భక్తి యోగం, అష్టాంగ యోగం, జ్ఞాన యోగం, కర్మయోగం. ఏమంటున్నారు, ఇవన్నీ భగవంతుని చేరుకోవడానికి నిత్యంలు యోగాలు. సో కానీ నిచ్చెన మెట్లు అన్నమాట. అన్ని యోగాలు కూడా చివరికి భక్తి యోగంలోకి దారి తీస్తాయి అంటున్నారు. మరి ఇక్కడ ఇదే చెప్తున్నారు కదా, నువ్వు ఏ రకంగా అయినా సరే తపస్సులు చేయి, జ్ఞానం చేయి, కర్మ చేయి, ఎలా చేసినా ఆ యోగి ఆ స్టేజ్ లోకి వచ్చిన వాడు నిజమైన యోగి. అంటే ఆ ఫైనల్ స్టేజ్ ఏమిటి అంటే కంప్లీట్ గా భక్తిలో భగవంతుడి మీద మనకు ఆ మైండ్ రావటం. అది ఈ అన్ని మార్గాల ద్వారా తెచ్చుకోవచ్చు. ఫైనల్ స్టేజ్ ఏమిటి అంటే భక్తిలోకి వస్తారు. ఎందుకంటే ఇక్కడ చెప్తున్నారు, అందరి యోగుల్లోకి ఎవరి మనసు నా మీద ఎప్పుడు నిమగ్నమై ఉంటుందో, ఎవరు నా మీద దృఢ విశ్వాసంతో భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను. అంటే ఏ మార్గంలో వెళ్ళినా చివరికి అలా అవుతారు. కర్మయోగ మార్గంలో వెళ్ళినా అంటే భక్తి అనేది అల్టిమేట్ అన్నది. చివరికి రావాల్సింది ఏంటంటే భగవంతుడి మీద ఆ కాన్సన్ట్రేషన్, ఆ భక్తి భావం. అది రావాలి అంటే చివరికి ఏ మార్గం ద్వారా వెళ్ళినా ఆ స్టేజ్కే వెళ్తారు. కాబట్టి నువ్వు ఆ భక్తినే అలవర్చుకో అన్నమాట ఇక్కడ మనం చెప్తున్నారు. సో మిగతా యోగాలన్నిటికీ కూడా తుది గమ్యం భక్తి యోగమే. ఫైనల్ గా ఏ మార్గంలో వెళ్ళినా మనం అక్కడ సెటిల్ అవుతాం ఆ ఫీలింగ్ తో. మరి ఇంత కష్టపడి ఇవన్నీ చేయమని అష్టాంగ యోగంలో చెప్తున్నారు. మైండ్ ఎక్కడ పెట్టమంటున్నారు? ఇంత కష్టపడి భగవంతుడి మీద పెట్టు అంటున్నారు. చివరికి నువ్వు ఆ భగవంతుడి మీద అంత కాన్సన్ట్రేషన్ వచ్చినప్పుడే నువ్వు ఈ స్టేజ్ కి వెళ్ళగలుగుతావు, సమాధి స్టేజ్. అది ఏమిటి అంటే కంప్లీట్ భక్తి స్టేజ్, భగవంతుల్లో ఇమ్మర్స్ అయిపోయి మునిగిపోయేంత స్టేజి అని చెప్పి చెప్తున్నారు. కాబట్టి ఆ భక్తి యోగం ఏమిటో నెక్స్ట్ చాప్టర్ నుంచి చూస్తాం అన్నమాట. ఆ భక్తి నిరంతరం దానికి నాందిగా మనకి లాస్ట్ శ్లోకం చెప్పారు. ఎవరైతే మనస్సు నా మీద ఎప్పుడు నిమగ్నమై ఎవరికైతే ఉంటుందో, నా యందు దృఢ విశ్వాసంతో శ్రద్ధావాన్ భజతే యోమాం, ఎవరైతే నన్ను శ్రద్ధగా భజించటం అంటే పూజించటం, భక్తితో ఉండటం. పూజించటం అంటే ఎప్పుడు పూజ రూమ్ లో కూర్చోమని కాదు, మనస్సులో భగవంతుణ్ణి అలా ప్రతిష్ఠించుకుని ఉండగలగటం. సమే, అతనే నా ఉద్దేశంలో యుక్తాతమో, యుక్తుడు అంటే పరిపూర్ణుడు అని మతః నా అభిప్రాయం అని చెప్పి చెప్తున్నారు. సో భక్తి యోగానికి ఆ రకంగా ఇక్కడ పునాది వేశారు. సో రకరకాల యుగాలలో, అన్ని యుగాలలో ఒక్కొక్క యుగంలో ఒక్కొక్క ప్రాక్టీస్ చెప్పారు భగవంతుణ్ణి పొందటానికి. సో అవేమిటి మరి? సత్యయుగంలో తపస్సు, త్రేతాయుగంలో మరి సాక్రిఫైస్ అంటే తెలుగులో యజ్ఞాలు, ద్వాపర యుగంలో మరి అర్చనలు. ఇవన్నీ చేస్తే ఏ యుగంలో మన కలియుగ ధర్మం ఏమిటి ఎవరైనా చెప్పగలరా? సో కలియుగ ధర్మం ఏమిటి? ధ్యానం అంటే భగవంతుడి మీద కంప్లీట్, తపస్సు అంటే కంప్లీట్ ప్రాసెస్ తపస్సు కింద వస్తుంది. ఈ ప్రయత్నం అంతా తపస్సు. ఏదైనా మన యొక్క తపస్సు అనేది ఇంకా సెకండ్ మీనింగ్ కూడా ఉంది. మనం 17th చాప్టర్ చూస్తాం. మన బిహేవియర్ మెంటల్ గా ఒక ప్రయత్నం, ఒక తీవ్రమైన సిన్సియర్ ఎఫర్ట్ టు రీచ్ ఎ సర్టన్ పాయింట్. ఒక గమ్యం చేయటానికి మనం చేసేటటువంటిది తీవ్రమైన సిన్సియర్ ప్రయత్నం తపస్సు. సో ఇక్కడ తపస్సు అంటే మరి భగవంతుడితో ఆ సమాధి స్టేజ్ లోకి రావటానికి వాళ్ళు చేసే ఈ ప్రయత్నం అంతా తపస్సే. తపస్సులాగా చేస్తున్నాడు పని అంటాం. అంటే అంత కాన్సన్ట్రేషన్ తో, అంత పద్ధతిగా ఒక తపస్సులాగా చేశాడు నిజంగా అంటాం. ఏదైనా సక్సెస్ఫుల్ గా ఎవరైనా ఏదైనా చేసినప్పుడు అంటే ఆ కంప్లీట్ ప్రయత్నాన్ని తపస్సు అంటాము, బిగినింగ్ టు ఎండ్. ధ్యానం అన్న మాటకి సత్యప్రియ మాతాజీ అడిగారు ఈ క్వశ్చన్, అందుకని ఆన్సర్ చెప్తున్నాను. సో ధ్యానము అని అంటే భగవంతుడిని మైండ్ లో తెచ్చుకోగలిగిన స్టేజ్. మనం ఈ 8 అష్టాంగ యోగాల ఆ ధ్యాన స్టేజ్ ఇందాక చూసాం కదా. సో ఆ ధ్యానము అనేటటువంటి ఆ స్టేజ్ అంటే ధారణ అయిన తర్వాత మరి ఆ ధ్యానం అంటే భగవంతుడి మీద ఆ భక్తి డెవలప్ అయిన స్టేజ్ అన్నమాట. సో అది అష్టాంగ యోగం ద్వారా కూడా ఫైనల్ గా ఆ ధ్యానంలోకే
వెళ్తున్నాము. సో ఆ ధ్యానం స్టేజ్ వచ్చినప్పుడే సమాధి మనకు సాధ్యపడింది అనమాట. సో అది డిఫరెన్స్ బిట్వీన్ ధ్యాన అండ్ తపస్సు. తపస్సు అంటే మొత్తం కంప్లీట్ ఈ స్టెప్స్ అన్ని కలిపితే మనం తపస్సు అనొచ్చు. అంటే ఈ ప్రయత్నం అంతా కూడా కంప్లీట్ ప్రాసెస్. సో నెక్స్ట్ ఇక్కడ మనం చూస్తున్నాము. సో మరి కలియుగంలో ఏమిటి అన్నది చూసాం. ఒక్కొక్క యుగంలో మరి ఒక్కొక్క మార్గం ఇచ్చారు కదా మనం భగవంతుని చేరటానికి. కలియుగంలో ఏమిటి అన్న దానికి మరి పద్మజ మాతాజీ కరెక్ట్ చాంటింగ్ కీర్తి అందరూ చెప్పారు. కొంతమంది రాజయోగము అవి అన్నారు. బట్ మన కలియుగంలో మరి నామజపమే కలియుగ ధర్మం. నామజపం పూజలు అర్చనలునేమో ద్వాపర యుగంలో. కలియుగంలో నామజపం నామం శరణి మాతాజీ, పార్వతి మాతాజీ చెప్పారు, కుమారి మాతాజీ చెప్పారు, శ్రీకల్పన మాతాజీ, సంధ్యారాణి మాతాజీ, లక్ష్మీ మాతాజీ, సత్యప్రియ మాతాజీ, దేవి మాతాజీ, కీర్తి మాతాజీ. వెరీ గుడ్. అందరూ నామజపం చెప్పారు. భక్తి అని కొందరు చెప్పారు. దాని అర్థం ఆ భక్తి, ఈ నామజపం ద్వారా మనం భక్తి మార్గంలో ఉండటం. సో నామస్మరణ రఘురామ్ ప్రభుజీ, జ్ఞానేంద్ర నాయుడు ప్రభుజీ చాంటింగ్, శారదా మాతాజీ రామనామం, కీర్తి మాతాజీ చాంటింగ్, సంధ్యారాణి మాతాజీ కలియుగ ధర్మం, హరే నామం హరే నామం. వెరీ గుడ్. మెడిటేషన్ ఏమో మనకు మొట్టమొదట తపస్సులంటే ఇవి ఈ పద్ధతి సత్యయుగంలో ఉండేది. సత్యయుగం పొడవు కూడా. అందుకే వాళ్ళు ఎన్నో సంవత్సరాలు తపస్సు చేస్తూ అలా వాళ్ళకి టైం ఉండేది ప్రాక్టీస్లన్నీ సాధించడానికి. మనకి కలియుగంలో సమయం కూడా అన్ని యుగాల్లోకి తక్కువ సమయం ఉన్నది కలియుగంలోని. అందుకే మనకి ఈజీ మార్గం ఇచ్చారు భగవన్నామ స్మరణ. పద్మజ మాతాజీ ఓకే సార్, అందరూ కూడా కరెక్ట్ గా చెప్పారు. రాధా మాతాజీ, అనూష మాతాజీ, హిమబిందు మాతాజీ. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. కరెక్ట్ ఆన్సర్స్. మీ పార్టిసిపేషన్ కూడా చాలా ధన్యవాదాలు. సో మనం ఈ సత్యయుగంలో మరి ఇలా తపస్సులు, త్రేతాయుగంలోనేమో ఇలా అగ్నిహోత్రాది యజ్ఞాలు చేస్తూ ఉండేవారు. ద్వాపర యుగంలో భారీగా ఇలా అర్చనలు అవి గుడులలో ఇళ్లలో చేస్తూ ఉండేవారు. ఈ కలియుగంలో చాంటింగ్ ద హోలీ నేమ్స్ ఆఫ్ ద లార్డ్. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలౌ కేవలం హరినామమే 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 కలౌ. కలియుగంలో నాస్త్యైవ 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 లేదు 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 లేనే లేదు లేనే లేదు లేనే లేదు అని అర్థం. ఏమి లేదు? గతిర్ అన్యదా వేరే గతి లేదు ఇంకా ఈ హరినామం తప్ప ఈ కలియుగంలో అని ఇది మనకు చెప్పారనమాట ఉపనిషత్తుల్లో కూడాను. సో ఇక్కడ మళ్ళీ మనం ఒక విషయం, ఇప్పుడు మెట్లు పైకి వెళ్ళాలంటే సరే మరి మెట్లు ఎక్కిన దానికంటే లిఫ్ట్ లో వెళ్ళటం ఈజీ, త్వరగా వెళ్ళిపోతాం. సో మనకి ఏం చెప్తున్నారంటే ఈ భక్తి యోగం లిఫ్ట్ లాంటిది. ఈ అన్ని మార్గాల్లో వెళ్ళొచ్చు, కాకపోతే భక్తి మార్గంలో అన్ని మార్గాల్లో వెళ్ళి చివరికి అందరూ కూడా భక్తి యోగంలోకే వెళ్తారు. మరి కంప్లీట్ గా మైండ్ ని భగవంతుడి మీద భక్తితో ఉంచటం. సో కాబట్టి భక్తి మార్గంలో వెళ్ళిన వాళ్ళు లిఫ్ట్ లాగా త్వరగా వెళ్ళిపోతారు అని ఒక ఎగ్జాంపుల్ లాగా ఇక్కడ మనకి ఇది చూపిస్తున్నారనమాట. సో ఇప్పుడు మంత్ర, మరి భగవంతుడి నామజపం చేయాలంటే ఇది హరే కృష్ణ మంత్ర. అసలు మంత్ర అంటే ఏమిటి? మంత్ర, మన్ ప్లస్ త్ర, మనస్సును త్రయింపజేసేది. త్రయింపజేయటం అంటే ఏంటి? విడుదల చేయటం. దేని నుంచి విడుదల చేస్తుంది మనస్సును? ఈ భౌతిక ప్రపంచాన్ని నుంచి విడుదల చేసి భగవంతుడి వైపుకు తిప్పేదే మంత్రము అని అర్థం అన్నమాట. మైండ్ ని
విడుదల విముక్తి చేస్తుంది ఈ భౌతిక ప్రపంచపు వాంఛల నుంచి, అటాచ్మెంట్స్ నుంచి చేసి భగవంతుడి వైపుకి తిప్పుతుంది. అదే మంత్రము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కాబట్టి చాంట్ అండ్ బి హ్యాపీ అని చెప్పి ఇక్కడ చెప్తున్నారు. కృష్ణం వందే జగద్గురు. అది ఈ ఆత్మ సంయమ యోగము, అష్టాంగ యోగము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో భగవంతుడు ఆ లాస్ట్ శ్లోకంతో భక్తి యోగ